আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রেসিডেন্ট ট্রাম্প সাবর ঘোষণা, গাজা ভূখণ্ডর চুক্তি অবশ্যই অটল থাকিবো। হামাস ও ইসরায়েল যুদ্ধ লইয়েরে অরান অই গিয়ই, ক্লান্ত অই গিয়ই। শুক্রবারে আজিন্না সংবাদ সম্মেলনর মাধ্যমে ট্রাম্প সাবে জানাইয়ে দে, ইসরায়েল ও হামাস 2 বছর যুদ্ধ লইয়েরে ক্লান্ত অই গিয়ই। আঁই এ সপ্তার শেষে ইসরায়েল এবং মিশরর মাঝে জিয়ারা গইজ্জুম। মিশরর শরম আশ শেখ চুক্তির অনুষ্ঠানর মাঝে উপস্থিত অইয়েরে সিগনেচার গরিবল্লা। ইবা আরো হদ্দে, আগামী সোমবারে হামাসর হাতর মাঝে যে বন্দী অক্কল আছে, তারার বাড়ির মাঝে ফিরিবো। এরইম্মা ইসরায়েলর ভিতরে ফিলিস্তিনি অক্কলর যে বন্দী অক্কল আছে, তারাইও বাড়ির মাঝে ফিরিবো চুক্তির শর্ত অনুযায়ী। ট্রাম্প সাবে ভাষণর মাঝে হইয়ে দে, هذه صفقة عظيمة لإسرائيل والعرب والمسلمين. الشرق الأوسط بأسره سينعم بالسلام وليس غزة فحسب. ইসরায়েল, আরব এবং সমস্ত মুসলমান অক্কলল্লা বুলি ইয়ান এক্কান বড় চুক্তি। ভবিষ্যতর মাঝে শুধু গাজা ভূখণ্ডর মানুষ ন, মধ্যপ্রাচ্যর সমস্ত মানুষ অক্কল শান্তির সাথে বসবাস গরিবো। গাজা ভূখণ্ড ইয়ানরে পুনরায় নির্মাণ গরা যাইবো। আঁরাত্তু ধনী দেশ অক্কল আছে, ইতারা সহযোগিতা গরিবো। উদ্দেশ্য অইলদে কাতার, দুবাই, সৌদি আরব, মিশর দেশ ইনরে ইশারা ইঙ্গিত গইজ্জে। আরো হইয়ে দে, গাজার চুক্তির মাঝে সিগনেচার গরিবল্লা মিশরর মাঝে পৃথিবীর বড় বড় লিডার দে নেতা অক্কল উপস্থিত অইবো। এর ভিতরে মিশর, German, France, British, Italy, কাতার, দুবাই, জর্দান, তুরস্ক, সৌদিয়া, পাকিস্তান, ইন্দোনেশিয়া আছে। নেতানিয়াহুরে দাওয়াত দিয়া গেলেও নেতানিয়াহু উপস্থিত ন অইবো দে ইয়ান আশা গরা যার। আরেক ঢাকত্তু চুক্তি কার্যকর অনর সাথে সাথে লক্ষ লক্ষ মানুষ অক্কল যারা নিজর ঘরবাড়ি ছাড়িয়েরে গিলগই, দেশান্তর গিলগই, গাজা শহরর মাঝে ফিরি আইযারগই। অইতে ফারে 2 বছর অইতে লাগাতার চলেদ্দে যুদ্ধ ইয়ান শেষ অইবো। 67,000 পর্যন্ত মানুষ শহীদ অইলদে, আর হাজার হাজার মানুষ আহত অইলদে। এরইম্মা এক্কান মানব ট্রাজেডি যুদ্ধ ইয়ান শেষ অনর পথত। সাংবাদিক অক্কলে ফুসার গইজ্জের আর ফিরি আইয়েদ্দে উগ্গা মাইনষে হদ্দে, ما في بيت، بس راجعين، الأرض إلنا حتى فوق الركام. ঘরর নিশানা উদ্দা নাই, বস ফিরি আইযারগই। ধ্বংসস্তূপ যেইন আছে, ভাঙাচুরা, ফাতর, মাটি, ইনর মাঝে থাইক্কাম দে। আরেক ঢাকত্তু গাজা ভূখণ্ডর ভিতরে পররাষ্ট্র মন্ত্রণালয়র পক্ষত্তু ঘোষণা গইজ্জে দে, যে জাগা অক্কলত্তু দখলদার বাহিনী চলি গিয়ই, ইনর মাঝে আঁরার নিরাপত্তা বাহিনী অক্কল, পুলিশ অক্কলরে ঠিক গরা গিয়ে, যেন জনগণে সুশৃঙ্খলভাবে চলাফিরা গরিত ফারে, নেজামদ্দে সিস্টেমরে ঠিক গরিত ফারে। আঁরা জানি প্রথমবারর মাঝে হামাসে 20 জন ইসরায়েলি জীবিত বন্দী দিবো, যার মোকাবেলার মাঝে ইসরায়েলে 2000 পর্যন্ত ফিলিস্তিনি বন্দী দিবো প্রথম স্তরর মাঝে। অলরেডি ইসরায়েলে ইতারার পক্ষত্তু 250 জন পর্যন্ত ফিলিস্তিনি বন্দী অক্কল যারার জীবন জিয়ল লম্বা সময় পর্যন্ত শাস্তি ফাইলদে ইতারার লিস্টিরে বাইর গইজ্জে। কিন্তু লিস্টি ইয়ান লইয়েরে হামাসর নেতা গেতা অক্কল সন্তুষ্ট ন। তারা হদ্দে 250-র মাঝে বড় বড় লিডার অক্কল আছে, তারার নাম কিয়ল্লা ন আইয়ে হইয়েরে তারা এতরাজ গরের। আরেক ঢাকত্তু কাতারের পররাষ্ট্রমন্ত্রী ও প্রধানমন্ত্রী মুহাম্মদ বিন আব্দুর রহমান আল সানি ইবাইয়ে ঐতিহাসিক ভাষণ দিয়ে। এই চুক্তি ইবা অইলদে خطوة أولى نحو إنهاء مأساة إنسانية غير مسبوقة في غزة. এই চুক্তি ইবা অইলদে ইয়ার আগে ইতিহাসর মাঝে ন দে এন্ডিল্লা মানব ট্রাজেডি, এরইম্মা বিপজ্জাদা যুদ্ধ গাজার মাঝে বন্ধ গরিবল্লাই প্রথম কদম। কিন্তু চুক্তি ইবারে সফল গরিবল্লাই সারা পৃথিবীর লিডার অক্কলর দায়িত্ব। কাতার, তুরস্ক, মিশর, আমেরিকা, তারার দায়িত্ব ন শুধু। ইবাইয়ে নিজর টুইটারর মাঝে আরো লেইক্কে দে, أن دولة قطر لن تدخر جهدا بما يعكس واجبها الإنساني والتاريخي والدبلوماسي تجاه الأشقاء الفلسطينيين والمنطقة. আসলে ভাইয়ে ঐতিহাসিক কথা লেইক্কে। ফিলিস্তিনি অলর প্রতি মুহাব্বত ভালোবাসা ন থাকিলে কাতার সরকার এরইম্মা জিনিস লেখি ন ফারে। হদ্দে, নিশ্চয়ই কাতার সরকার এই এলাকার সমস্ত মুসলমান এবং বিশেষভাবে ফিলিস্তিনি ভাই বইন অক্কলর প্রতি মানবিক, ঐতিহাসিক, কূটনৈতিক হনো দায়িত্ব বাদ ন দিবো। ইতারার জীবনে মরণে কাতার পাশে থাকিবো, বিন্দু পরিমাণ তারারে ন ছাড়িবো। আরেক ঢাকত্তু হামাসের বড় নেতা খলিলুল হাইয়া এলান গইজ্জে দে, আমেরিকা আদ্দে অন্য মধ্যস্থতাকারী অক্কলর পক্ষত্তু দৃঢ়ভাবে আঁরা ওয়াদা ফাইয়্যি দে গাজার জালেম যুদ্ধ শেষ অইয়ে। এহন আঁরা চুক্তির প্রথম স্তর দ্বিতীয় স্তরর ইক্কা আঁরা চাই থাইক্কি। গাজাবাসী অক্কল নিজর বাইন্দে দে ভাঙা ঘরর মাঝে ফিরি আইলেও কিন্তু অশান্তি এদ্দে ক্লান্তির আলামত চেয়ারার মাঝে ভাসের। তারা মোটামুটি এদ্দুরর উঅরে বুঝ ফাইয়ে, রাইতে দিনে তুপ কামান, বিমান হামলা, রকেট হামলা, ড্রোন হামলা, ট্যাঙ্ক গাড়ির হামলা হমাসন বন্ধ অইয়ে, আওয়াজ ইবা হানর মাঝে ন আইয়ের। আঁরা ঘরবাড়ির ইক্কা যাইগিত ফারির, যদিও ভাঙাচুরাও। হাইয়ু শেখ রিদওয়ানর একজন বাসিন্দায়ে হঅদ্দে, আঁরা ফিরি যারগই ভাঙা ঘরদুয়ারর উঅরে টল দন বাদে আঁরাত্তু আর হনো সুরত নাই। ঘরবাড়ি অক্কল বেগ্গিন ভাঙি ফেলাইয়ে। বস, আঁরাল্লা যথেষ্ট অইলদে نعيش بسلام, শান্তির সাথে জীবন যাপন গরি ফারন্নান। বিলকিস হইয়রে উগ্গা মহিলা, যিবাত্তু ফাঁচ্চুয়া ফোয়া আছে, স্বামী শহীদ অইয়ে, হঅদ্দে, وقف إطلاق النار, যুদ্ধ শেষ অইয়ে দে ইয়ান আঁরাল্লা এক্কান আশা জুগাইয়ে, অইতে ফারে আঁরাল্লা এক্কান নতুন জীবন শুরু অইত ফারে। আরিজ আবু সাআদা, 53 বছর বয়সী উগ্গা মানুষ, ইবায়ও হঅদ্দে, ওয়াল্লাহি, আঁই সৌভাগ্যবান। অথচ আঁর উগ্গা মাইয়া এদ্দে উগ্গা ফুত শহীদ অইয়ে। কিন্তু শহীদ অইয়ে দে ইবা আল্লার হাঁছে গিয়ে, ঘরর ইক্কা ফিরি ফারিদ্দে ইয়ান সবচাইতে ভালা কোয়ালর হাজ। এন হইয়রে বিভিন্ন নিজর ঘরর মাঝে যাদ্দে মানুষ অক্কলে মনোভাব, অন্তরর হতারে প্রকাশ গইজ্জে। জাতিসংঘর দায়িত্বশীলে হঅদ্দে মিশরর আরিশ শহরর মাঝে 6000 ফইয্যন্ত ত্রাণর ট্রাক অক্কল অপেক্ষার মাঝে আছে গাজার মাঝে ঢুকিবাল্লা। গাজাবাসী অক্কল উয়াইস্যা তিরাইস্যা না হাইন্য লইয়রে বেশাবেশি হারাফ সময় হাডার। ফৌরন ইতারার ফাশে থাকন্নান আঁরার মানবিক দায়িত্ব। আঁরা অপেক্ষা গরিদ্দে তাড়াতাড়ি বর্ডার খুলি দিবাল্লা। আসলে এই যুদ্ধ ইবা অইলদে মুজেজা। 7 অক্টোবর অইতে 2 বছর ফইয্যন্ত ফিলিস্তিনি জনগণ অক্কল সইজ্য এদ্দে ধৈর্যর পরিচয় দিয়ে পৃথিবীর ইতিহাসর মাঝে নাই। একমাত্র ইতারার উদাহরণ অইত ফারে দে সাহাবায়ে কেরাম। এই যুগর সাহাবায়ে কেরামর নমুনা চাইতে মনে হঅদ্দে অইলে ফিলিস্তিনি জনগণর ধৈর্য এদ্দে কুরবানি, ইতারার আন্তরিকতা, পরীক্ষা নিরীক্ষা, ইনরে চঅন দরহার। আল্লাহ সুবহানাহু ওয়া তাআলা এন উগ্গা সময় আইয়ের এই জাতি ইবারে মেহেরবানি গরিবো, এই জাতি ইবার সুনাম সারা দুনিয়ার আশেপাশে ছড়িয়ে ফরিবো, জাতি ইবাত্তু মানুষ অক্কলে শিক্ষা হাসিল গরিবো, জাতি ইবায়ে পৃথিবীরে নেতৃত্ব দিবো, ইনশাআল্লাহ। যে অবস্থার মাঝে এই ইসরায়েলরে সারা দুনিয়ার ধনী ধনী দেশ অক্কল, আমেরিকা তো আছে আছে, ব্রিটিশ সরকার, France, German, Italy, গোয়েন্দা অইতে, অস্ত্র অইতে কি সহযোগিতা ন গরে দে আছে। এদুন অস্ত্র, এদুন টেকনোলজি দঅনর ফরেও যে হামাস চতুর্পাশত্তু ইতারা বন্দি, এক পাশত্তু অইলদে মিশর, আর তিন পাশত্তু অইলদে ইসরায়েল। বন্দি অবস্থার মাঝে তারা অস্ত্র হডে ফার, খাদ্য হডে ফার? إنها معجزة إلهية, খুদায়ি মুজেজা। এন এক্কান আজিব ঘটনা এই যুগর মাঝে আর ন অয়। 2 বছর ফইয্যন্ত জালেম অক্কলর মোকাবেলা গরিয়েরে অটল থাইক্কে। লাস্টে নেতানিয়াহুর ফোঁয়াতি ফোঁয়াতি নেতানিয়াহুরে যারা সহযোগিতা গইজ্জে, আমেরিকা সহ সাথে সাথে আরব দেশ অক্কল যারা আমেরিকা লইয়রে হাত গরিয়রে হাজ গইজ্জে, বিশেষভাবে দুবাই, মিশর, সৌদি আরব বেগ্গুন লইয়রে যুদ্ধ গইজ্জে দে। লাস্টে নেতানিয়াহু অইতে তারাত্তু আত্মসমর্পণ, সারেন্ডার অই যাগই ফইজ্জে। যুগে যুগে ইতিহাসর মাঝে আবতাল অক্কল, বীর অক্কলর যদি স্মরণ গরে, ইতারারে প্রথম সারির মাঝে, প্রথম তালিকার মাঝে রাখা ফরিবো।